안녕하세요. 크톡TV 하입니다. 네. 오늘도 어김없이, 자, 박스가 왔어요. 네, 나이키 공원 박스가 아닙니다. 예전에 한번 소개시켜드렸던 저기 있죠? 소토라는 베를린 소재의, 서비스까지 왔어요, 이번에. 소토라는, 네, 베를린에 있는, 네, 편집숍에서 오는 거고요. 뭐 박스 요만큼만 보셔도 아실 거예요. 네, 인보이스입니다. 인보이스 겸 제가 원치 않을 때 반품을 할 수 있게끔 도와주는 그런 거고요. 양 옆에 보이시죠? 네, 줌트라 카이고, 네, 그린 제품 예전에 한번 보여드린 적 있죠. 정말 실물이 더 이쁜, 하지만 발볼이 조금은 좁고 생각보다 좁아요. 이게 되게 낮게 나와서 신발이. 그리고 저번에 제가 리스탁돼서 구매를 했다 그랬잖아요. 네, 바로 그 베이퍼 스트리트 제품입니다. 그때랑 신발끈 매는 게 조금 달라졌죠. 제가 신발끈은 다시 맬 거라고 얘기 드렸죠. 하지만 얘는 한국에서 남성분들한테 인기가 많아서 이 검정색을 판매하기로 또 결정을 했어요. 신발끈은 제가 보는 기에는 이게 더 이쁜데 어떤지는 모르겠네요. 네, 신발끈만 다시 맸고요. 위에, 네, 슈레이스까지 완벽하게 세팅을 해 놓은 상태입니다. 신어보시면 아시는데 슈레이스가 예쁘게 매기에는 조금 모자라요. 예, 예, 보셔도, 네, 줌테라 카이거도 보시면 그냥 묶어놨어요. 리본이 아니라. 근데 얘는 하나는 리본, 하나는 그 리본에 얽혀서 슈레이스, 네, 오프화이트의 그 감성을 보여줄 수 있게끔 딱 해놨고요. 아무튼 자, 이제 본론으로 들어와서 오늘 온 요 녀석 사이즈는, 얘는 정말 솔직하게 다 얘기를 드릴게요. 순식간에 솔드아웃이 됐어요. 그리고 이번에는, 네, 드로우 방식이, 네, 추첨이 아니라 선착으로 또 바뀌었거든요. 그러면서 진짜 3분도 안 돼서 세 가지 컬러가 다 품절이 됐더라고요. 제가 봤을 때 요즘 이런 유럽에도 아시아 애들, 네, 지금 말하는 거는 제가 봤을 때는 중국 시장이 제일 크죠. 그쪽에서 장난을 좀 치는 것 같아요. 네, 일단은 그게 그렇게 빨리 품절이 되나? 아무리 제가 어제 시장 조사를 하기 위해서 나가봤지만, 네, 오프라인 뭐 그 정도 다 팔릴 수 있어요. 대장 나왔으니까. 네, 하지만 이지는 다 안 팔렸거든요. 딱 그 정도인데, 아무튼 얘는 이번에는, 네, 이때와 틀리게 일단 얘가 발매가가 너무 비쌌어요. 190유로. 이번에 와플레이스는 발매가가 150으로 측정이 돼서 나왔기 때문에 사람들이 미친듯이 시도를 한 것 같아요. 그리고 제가 시도한 색은 이따 보여드릴 거지만 하얀색입니다. 제가 봤을 때는 하얀색이 제일 이뻤거든요. 그리고 얘도 지금 저한테 두 족이 있는 상황인데 얘도 같은 사이즈입니다. 왜냐면 보자마자 너무 예뻐서 제가 당첨이 된 거는 리셀을 하고, 리셀을 해서 제 걸 신자 라고 생각을 했던 멍청한 생각이었죠. 네, 얘는 가격이 점점 떨어지는 걸로 알고 있지만 아무튼 얘는 160유로에 발매가 됐었고요. 150유로에 발매가 됐던, 네, 짠, 조금 더 잘 보이나요? 네, 와플레이서 화이트 제품 보여드리도록 하겠습니다. 일단 뭐 속시나 이런 거는 다 똑같아요. 제가 왜
이번에 오프화이트 이거를 전부 다 도전을 했냐? 제가 애기 사이즈로 갖고 있는 게 하나 있습니다. 네, 바로 에어포스 원 볼트 색상이죠. 네, 형광색 색상을 갖고 있는데 사실은 그게 정말 그냥 제 사이즈로 너무 갖고 싶었던 건데 걔도 다 안 됐었던 거라서 좀 억울한 면이 없지 않아 있었는데 줌테라카이고가 되면서 저한테 다른 애착이 생겼어요. 그러면서 이번 시리즈는 호불호가 확실할 것 같고 안 사는 사람들이 제 예상이었지만 많을 것 같았어요. 그래서 세 가지를 다 모아야지 해서 어찌 됐건 세 가지를 다 사긴 샀네요. 네, 맞습니다. 와우, 이게 검정색처럼 엄청 평범한데 딱 디테일이 있어요. 네, 형광색, 네, 둥근 끈이 보시는 것처럼, 네, 리플렉티브라서 반짝이고 있어서 이렇게 봤을 때는 그냥 약간 반짝이는 끈처럼 보이지만 형광색 끈이고요. 충분히 이쁩니다, 진짜로. 얘 또한. 근데 단점은 얘는 제가 나이키 공홈에서는 다 떨어졌어요. 아까 얘기한 것처럼 3분 만에 솔드아웃이 되고 진짜 항상 도전은 하고 펜딩이라는 단어가 떠서 된 적이 한 번도 없는데 셋 다 펜딩 걸리고 제가 다시 시도할 수도 없게 되거든요, 펜딩이 때문에. 그리고 솔드아웃으로 바뀌었어요, 3분 만에. 아무튼 걔가 넘어가고 난 다음에 우울해하고 있을 때 메시지가 하나 오더라고요. 수트에 사이즈가 있다고. 가서 봤더니 네, 제 사이즈는 아니고요. 솔직하게 제 사이즈는 아니고, 네, 여자 사이즈 9.5, 남자 사이즈 8. 한마디로 남자 사이즈 260, 여자 사이즈 265입니다. 참고로 얘는 여자 사이즈 275, 남자 사이즈 270이에요. 딱 봐도 조금 작은 게 티가 나죠. 근데 아무래도 이번 컬렉션 자체가 여자 런닝화를 만든 거여서 저는 지금 줌테라 카이고도 그런데 조금 발이 아프다 그랬잖아요. 얘는 조금 그래도 발등이 높고 보시는 것처럼 발볼이 조금 있어서 신어 봐야 되겠지만 지금 여기서 한 가지 더 또 고백을 드릴 게 있어요. 얘도 공홈에 리스탁이 떴어요. 그래서 이미 샀잖아요. 이번에는 좀 기다렸다가 이게 판매가 되고 나면 이 금액으로 다시 제 사이즈를 살까 생각 중입니다. 네, 제가 판매하는 방식은 그렇게 나쁘지 않아요. 저도 손해 보면 안 되니까. 정가에 드리고 싶지만, 네, 리셀가가 낮게 잡히는 것들은 뭐 5%에서 10%를 잡을 거고요. 리셀가가 높게 잡힌다고 생각 드는 거는, 네, 10에서 20% 정도를 붙일 생각입니다. 그리고 제가 전에 댓글로만 남겨서 영상에는 한 번도 얘기 드린 적 없지만 원래 DHL이라고, 네, DHL, 한국 사람들도 이건 다 알죠. 이게 원래 독일 우편 서비스 업체예요. 한국으로 치면 우체국 택배죠. 근데 걔가 안전하지만 상당히 비싸요. 그래서 그걸로 보내면 상당히 마이너스가 많이 되더라고요. 그 배송비만 50유로니까 이게 150에 나왔어요. 근데 200유로에 제가 보내드리려고 해도, 네, 사시려고 하시는 분들이 200유로면 26만원이거든요.
제가 알기로는 얘가 지금 한 23, 4만 원 정도 되는 걸로 알고 있는데, 그거보다 비싸면 사겠어요? 한국에서 구하고 말지. 한국 사람들 안 그래도 나코텐만 찾는데. 네, 아무튼 그래서 엄청 많이 알아봤거든요. 그랬더니 여기도 한국 택배 회사들이 있습니다. 뭐 대한통운이나 뭐 이런 진짜 메이저는 아니지만 여기에도 수많은 물류 기업들이 있기 때문에 그 물류 기업들이 배송 대행을 해줘요. 그쪽으로 보내면 조금 싸게 할 수 있더라고요. 그래서 과감하게, 얼마인지는 몰라, 한 20유로 들 거예요. 그래도 20유로면 괜찮잖아요. 170유로면 저도 손해만 안 보면 되거든요. 그래서 일단은 네, 이걸 지금 보시고 사실 분들 있으면 댓글 바로 달아주시고요. 왜냐면 저는 제 사이즈로 신고 싶습니다. 여기서 사이즈 교환하는 방법 되게 힘들고 어려워요. 자, 신발을 조금 제대로 보여드리겠습니다. 왜냐면 저는 이걸 정말 팔고 제 사이즈로 사고 싶어요. 너무 이쁘기 때문에. 그리고 너무 깔끔해요. 저는 진짜 이 세 가지 모델을 다 제가 갖고 있을 거예요. 이번에 이거 세 가지 모으신 분들 은근 많더라고요. 제가 네, 네이버 카페를 통해서 인스타 친구들이 조금 생겼는데 다 신발 좋아하시는 분들이죠. 보면 이거 세 가지 모으신 분이 지금까지는 그렇게 많지는 않았지만 한 3, 4명 정도는 있는 것 같아요. 아무튼 저도 이 세 가지를 다 모은 사람 중 한 명이 될 겁니다. 그렇기 때문에 지금 영상 이렇게 찍고 있고요. 신발 홍보도 하고 있고 제 앞으로 판매 전략도 지금 소개를 시켜드렸어요. 정말 건강한 리셀을 하고 싶어요. 미친 듯이 비싸고 미친 듯이 어려운 그런 게 아니라 정말 믿고 할 수 있게끔. 하지만 제가 한국 지역이 아닌 독일 지역에 있기 때문에 이거를 지금 완벽하게 개편하는 방법을 지금 계속 찾고 있는데, 아무튼 저 도와주실 분들 있으시면 언제든지 연락 주시고요. 저는 정말 건강한 리셀 하고 싶습니다. 가끔 정말 한국 사람들이 원해서 최종 목표는 원 가격에 리셀가가 높게 붙은 게 제가 10%만 붙여서 팔 수 있는 그런, 네, 정말 제가 이득이 남는 것보다는 그냥 신발을 좋아하는 사람으로서 이 신발을 말도 안 되는 리셀가에 안 사셨으면 하는 바람이 더 큰 사람 중 하나로서, 이게 솔직히 그래요. 진짜 수요와 공급이 돼야지 모든 게 되는 거라고 저는 생각을 하거든요. 정말 아직까지 독일에 이렇게 신발을 사고 되팔고 이런 전문적인 사이트는 제가 봤을 때는 없어요. 많은 명품들은 정말 많긴 한데 이런 신발들은 별로 없기 때문에, 왜냐면 단가가 싸기 때문에 이거를 사업으로 생각하시는 분들이 아직까지는 없어서 그렇게 된 것 같습니다. 아무튼 또 신발 소개하다가 네, 얘기가 길어졌지만 일단 집타이가 있는 쪽으로 세 켤레 다 보여드리면서 오늘은 영상 마무리 하도록 하겠습니다. 지금 알았네요. 집타이가 다 똑같은 쪽에 달려있는 게 아니에요. 지금 알았어요. 건든 적 없거든요. 집타이. 얘는 왼발. 줌타이. 줌타이 이거는 왼발. 얘는 오른발. 그리고 얘도 오른발입니다. 이유는 모르겠네요. 아무튼 오늘도 영상 봐주셔서 감사하고요. 다음 영상에는 조금 더 유익한 정보 드릴 수 있도록 네, 계속해서 업데이트 할 거고 지켜봐 주셨으면 좋겠습니다. 하고 싶은 거 하면서 살아야죠. 안 그래요?
다음에 뵐게요.